이번 영상에서는 마치 꿈꾸는 듯한 몽환적인 느낌의 드리미 글로우 연출법을 알아보겠습니다. 쉽고 간단하며 재밌고 활용하기 좋은 작업 내용입니다. 먼저 단축키 컨트롤 J를 이용해 원본 레이어를 복사 생성해줍니다. 복사된 레이어를 스마트 오브젝트로 변경해줍니다. 상단 필터 메뉴에서 아이리스 블러를 찾아 선택해줍니다. 아이리스 블러 옵션 패널에서 영상과 같은 방법으로 조절해서 이미지 외곽에 블러 효과를 연출해줍니다. 상단 셀렉트 메뉴에서 컬러 레인지를 찾아 선택해줍니다. 스포이드 툴을 이용해 인물 주변의 밝은 색상을 선택해줍니다. 선택선이 활성화된 모습을 확인하실 수 있습니다. 새로운 레이어를 생성해줍니다. 선택선이 활성화된 부분에 화이트 색상을 칠해줍니다. 화이트 색상이 칠해진 모습을 확인하실 수 있습니다. 상단 필터 메뉴에서 가우시안 블러를 찾아 선택해줍니다. 가우시안 블러 옵션 값을 적절하게 적용해줍니다. 단축키 컨트롤 J를 이용해 블러를 적용한 레이어를 복사 생성해줍니다. 블러 효과가 너무 강하게 적용된 모습이라 오퍼시티 값을 적절하게 적용해줍니다. 이제 마무리 작업으로 몽환적이고 청초한 느낌을 위해 색감을 보정해주겠습니다. 조절 레이어 아이콘을 클릭해 레벨스를 선택해줍니다. 선택 항목에서 블루를 선택해줍니다. 아웃풋 레벨스를 영상과 같이 적절하게 적용해줍니다. 이번에는 선택 항목에서 그린을 선택해줍니다. 아웃풋 레벨스를 영상과 같이 적절하게 적용해줍니다. 이렇게 해서 모든 드림이 글로우 연출 작업이 완료되었습니다. 작업 이전과 작업 이후를 비교해보시면 연출 내용을 확인하실 수 있습니다. 영화나 드라마에서 자주 보게 되는 꿈결 같은 드리미 글로우 연출법이었습니다. 간단한 작업이지만 재밌게 할 수 있는 내용이었습니다. 시청해주셔서 감사합니다.